오늘의 전망은? 다행히 하나씩 먹으면... 이번엔 다행히 먹어야만... 한 번 더 끓여요... 또 한 번 더 먹으면... 잠시만 기다릴게요... 왜 그러고 싶어.... 혼자 막 이렇게 먹으려고 안 봐... 답답한가 봐. 빨리 달라는 거지. 아 뜨거워. 너무 뜨거운데? 왜 이렇게 온도 조절을 못해. 배고파. 물을 덮고 이리 죽을 더. 졸린 나물? 찬물을 파고. 아니 금방 시려와. 금방 시려와. 야. 야. 나와. 배까지 치워.